హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇవాల్టి రెసిపీలోకి వెళ్ళే ముందు ప్లీజ్ మన ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళు ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేయండి. రెసిపీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇవాల్టి రెసిపీ నా స్టైల్లో చికెన్ ఎలా ప్రిపేర్ చేస్తానో చూద్దామండి. ముందుగా 1/2 కిలో చికెన్ తీసుకున్నానండి. శుభ్రంగా కడిగి ఉంచుకొని అందులో 2 పెద్ద సైజు ఉల్లిపాయలు సన్నగా కట్ చేసి యాడ్ చేసుకోవాలండి. అదేవిధంగా 2 టమోటాలు కూడా కట్ చేసి యాడ్ చేసుకోవాలి. 2 పచ్చిమిర్చి, అల్లం వెల్లుల్లి పేస్టు యాడ్ చేసుకోవాలి. టేస్ట్ అయితే చాలా బాగుంటుందండి. 2 టేబుల్ స్పూన్ పెరుగు యాడ్ చేసుకోవాలండి. మన టేస్ట్కి తగినంత సాల్ట్ యాడ్ చేసుకోవాలండి. మనం స్పైసీ ఎంత తినగలమో అంత కారం యాడ్ చేసుకోవాలండి. అదేవిధంగా 1/2 టేబుల్ స్పూన్ ధనియా పొడి యాడ్ చేసుకోవాలి. 1/2 టేబుల్ స్పూన్ పసుపు యాడ్ చేసుకోవాలి. 1/2 టేబుల్ స్పూన్ మిరియాల పొడి యాడ్ చేసుకోవాలండి. 1/2 టేబుల్ స్పూన్ చికెన్ మసాలా యాడ్ చేసుకోవాలండి. ఈ విధంగా మొత్తం మసాలా యాడ్ చేసిన తర్వాత 4-5 లవంగాలు, కాస్త కస్తూరి మేతి యాడ్ చేసి ఈ మసాలా అంతా చికెన్ ముక్కలకు పట్టే విధంగా బాగా కలుపుకోవాలండి. చివరిగా ఓరెమ్మ కరివేపాకు కూడా యాడ్ చేసి మరొకసారి మొత్తం కలిపి ఒక 10 మినిట్స్ వరకు పక్కన పెట్టుకోవాలండి. ఇప్పుడు కడాయి పెట్టుకొని తగినంత ఆయిల్ యాడ్ చేసుకొని మసాలా దినుసులు యాడ్ చేసుకోవాలండి. ఇప్పుడు ఓరెమ్మ కరివేపాకు యాడ్ చేసుకొని మనం ముందుగా మ్యాగ్నేట్ చేసి పెట్టుకున్న చికెన్ని కూడా యాడ్ చేసుకోవాలండి. రైస్లోకైనా ఇందులోకైనా ఈ చికెన్ అనేది చాలా టేస్ట్గా ఉంటుందండి. ఒక్కసారి మీరు ట్రై చేయండి. మీకు ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఇప్పుడు మ్యాగ్నేట్ చేసిన చికెన్ మొత్తం వేసుకున్నాం కాబట్టి ఫ్లేమ్ సిమ్లో పెట్టుకొని మూత పెట్టేసి మధ్య మధ్యలో మూత తీసి కలుపుకుంటూ ఉండాలండి, అడుగు మాడకుండా. ఈ విధంగా మగ్గించుకున్న తర్వాత 1/2 గ్లాస్ వాటర్ యాడ్ చేసుకోవాలండి. ఇప్పుడు వాటర్ యాడ్ చేసిన తర్వాత మరి కాసేపు మగ్గించుకోవాలండి. బాగా జలుబు చేసిందండి, వాయిస్ అయితే మారున్నది, ఏమీ అనుకోకండి. చాలా సింపుల్గా క్విక్గా అయిపోతుందండి కర్రీ అనేది. ఇప్పుడు మనకి వాటర్ మొత్తం ఇనికిపోయే వరకు మగ్గించుకోవాలండి. నా స్టైల్లో చేసిన స్పైసీ చికెన్ రెడీ అయిపోయిందండి. ప్లీజ్ నా రెసిపీ నచ్చిన వాళ్ళు తప్పకుండా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.